สวัสดีจ้า มาพบมาพ้อกับแม่เอ็มม่าอีกแล้วเด้อ หิมะลงตั้งแต่เมื่อคืน แต่ว่าลงบ่หนา สิพาเอ็มม่าไปส่งลูกไปโรงเรียน ส่งเอ็มม่าไปโรงเรียนก่อน มาสตาร์ทรถไว้ ดูดฝุ่นก่อนมื้อนี้ ส่งเอ็มม่ามาแล้วก็จะดูดฝุ่น อีกสักพักก็จะได้ไปหาหมอแข้ว หกแฮงเด้อ ห้องเอ็มม่าก็ได้ จักมันหยังเป็นหยัง แล้วๆ ห้องเอ็มม่านะ ดูดทางย่าง ตั้งหน้าต่อก่อน ดูดฝุ่นแล้วก็ได้เวลาไปหาหมอแข้วเลยเด้อ หมอแข้วหมอฟันแล้วนะจ๊ะ ถึงแล้วแทนแรกแก ถึงที่หมอฟันแล้ว โอ้ย ลืมเคาะกิน ขอโทษเด้อ อยู่ชั้น 2 หมอฟันอยู่ชั้น 2 เสร็จแล้ว กลับบ้านดีกว่า ค่าเสียหายแพงมาก มาแวะร้านบุญพีชแป๊บหนึ่ง มาซื้อของกับข้าวกับน้ำไปเฮ็ดกินแลง นี่ลดราคาป้ายแดง จ่ายเองอันนี้ เพราะว่าพนักงานเขาเจ้าบ่ว่าง สิเฮ็ดหมูอบเด้อมื้อนี้ ก็เลยซื้อนี่ไปกิน มันลดราคา คุณสาชอบ ทำหมูอบกรอบวันนี้ 212 ค่าเสียหายวันนี้ ค่าถุง ถุง เอาจักถุง แม่เอ็มม่าเอาถุงหนึ่ง สี่ หิมะลงบางๆ ปอยๆ น้อยหนึ่ง ไปรับเอ็มม่ากลับมาจากโรงเรียนแล้ว หิมะหลาย คุณสาก็เลยดันหิมะ แล้วเลิกงานมาแล้วก็ได้ 4 โมงกว่าแล้ว ดันหิมะแล้ว จะได้กินข้าวแลงแล้วก็ได้ วันนี้ทำหมูกรอบ กินอาหารคริสต์มาสอีกจักมื้อก่อน ได้อันหมูถืกมาเนาะ ที่จริงอัน คันมันเป็นแบบนี้แม่นบ่เนี่ย แม่เอ็มม่าจะเอาฟอยล์อลูมิเนียมมา บ่แม่นฟอยล์ไม้กวาดเด้ ฟอยล์อลูมิเนียมคลุมตรงนี้เนี่ย ตรงที่มันกรอบมันพองแล้วเนี่ย ตรงนี้ก็สิเอาอบต่อจั่งซี้แหม แต่ว่ามื้อนี้หิวข้าวแฮง ลูกผัวก็ถ่ากินอยู่ เอาเลย บ่ถ่า มันกรอบแฮงแล้ว หันบ่ เอ็นทูสาม เสร็จแล้วนะจ๊ะ หมูอบกรอบ หอม หอมนะออย หอมแฮงคือหยังนี่ สุดยอด สุดยอด หั่นบ่ได้ติคนสวย มันแล้วแล้วเนาะ ตีล่างเขียงเทื่อเดียวเลย ข้างล่างเป็นกระดูก เอาไว้เฮ็ด อ้าว บ่มีกระดูกเด้อล่ะตัวนี้ พุ้นน่ะ เสียงยำ ใกล้กล้องดูลูก ให้เพิ่นดูว่ามันกรอบอีหลีเด้อ ฝีมือแม่น่ะ กระดูกนี่เอาไว้ เอาไว้แห้ง พุ้นน่ะ โอ้ย คักๆ กินอาหารคริสต์มาสอีกวันหนึ่งวันเนี้ย อันนี้เป็นอัน เนาะ เป็นกระดูกเอาไว้ก่อน อันนี้เอาไว้ถ้าแห้ง กินกับตำบักหุ่งกับตำบักแตงบักถั่วก็แซ่บเด้ เสร็จแล้วค่ะ พุ้นน่ะ ควันหุยๆ อยู่ ซูมลูก ซูม พิซซ่า เอมม่ากินข้าวกับทอดหมูแล้ว เอมม่านะ กินบ่พอเทศนั่น ข้าวกับหมูบ่ ข้าวกับหมูก็แซ่บได้ล่ะ ผีบ้าไว้ ใส่ถุงมือ แล้วเป็นบ้าติ คืออีหยังนี่แหละ โอ้โห สวยมากดอกไม้ฉัน มันเริ่มแก่แล้วเนี่ย วัชกุ เอ็มม่า ระวังน้องนะ ลูกผัวเขานอนเบิดแล้ว แม่มาบ่ทันได้นอน สิเก็บอัน พวกสิ่งของสำหรับคริสต์มาสก่อนเด้อ เก็บไว้ ไว้ใช้อีกปี ปีหน้า ปีฮือ แบตเตอรี่มันยังอยู่อัน เก็บไว้ใช้อีกปีหน้านะจ้า บินของอีหยังเนาะ ซุมนี่ก็สิเก็บเบิดแหละสำหรับคริสต์มาสเนี่ย เอ็มม่าลืมปิดประตูให้มันเมื่อคืนนี่ ตื่นเช้ามาบ่เห็นแหม เนี่ย เอา เบิ่งนะ เพิ่นหิว เพิ่นหิว เบิ่ง เฮ็ดหยังบ่ได้มันนี่ นั่น เพิ่นหิวอาหารกับหิวน้ำ ได้ยินแต่เสียงก๊อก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 อยู่ข้างหลังนี่ เก็บแล้วๆ แต่ว่าบ่ทันได้แล้วหลายดอก นี่นะ พอส่ำนี้แหละ คลิปนี้ก็พอส่ำนี้แหละ คลิปหน้ามาพบมาพ้อกับแม่เอ็มม่าอีกเด้อ อันนี้บ่ทันได้เก็บดอก อีก 13 มื้อหลังคริสต์มาสจั่งสิเก็บ ขอบคุณทุกผู้ทุกคนที่กดไลค์กดแชร์ แล้วก็กดติดตามแม่เอ็มม่าด้วยจ้า สวัสดีจ้า บ๊ายบาย